హలో వ్యూవర్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈ ప్రపంచంలో అనేక రకాల జంతువులు ఉన్నాయి. కొన్ని రకాల జంతువులు ఉన్న సంగతి మనకు తెలియదు కూడా. కొన్ని అందమైనవైతే మరికొన్ని వికారంగా కనిపించేవి. అయితే ప్రతి జంతువుని దాని సైజ్ని బట్టి మనం అంచనా వేయలేం. ఎందుకంటే చూడ్డానికి వికారంగా కనిపించేవి నిజానికి హానికరం కాకపోవచ్చు. అందంగా కనిపించేవి ఎంతో ప్రమాదకరమైనవి కావచ్చు. ఉదాహరణకు ఈ క్యాటర్ పిల్లర్ని చూడండి. ఎవరో తమ విగ్ని పొరపాటున ఇక్కడ జార విడుచుకున్నారు అనిపించేలా ఉంది కదూ. ఇది అంత పెద్దదేం కాదు, కానీ దీని బొచ్చు వలన ఇది పెద్దదిగా కనిపిస్తోంది. ఇది అందంగా కనిపిస్తోంది కదా అని ముట్టుకునేరు. దీన్ని ముట్టుకోగానే దీని బొచ్చు మీ చర్మంలోకి చొచ్చుకొని వెళ్ళిపోతుంది. మీ చర్మాన్ని గాయపరుస్తుంది. చూస్తూ ఉంటే అలా అనిపించట్లేదు కదూ, కానీ ఇది నిజం. ఈ క్యాటర్ పిల్లర్ని ముట్టుకున్న కొందరు పడిన బాధ అనేది వర్ణనాతీతం. తీవ్రమైన నొప్పితో వారు సతమతమయ్యారు. కాబట్టి ఈ క్యాటర్ పిల్లర్ నుంచి దూరంగా ఉండండి. ఒకవేళ పొరపాటున ఈ క్యాటర్ పిల్లర్ బొచ్చు కనుక మీ చర్మానికి తగిలినా వెంటనే సబ్బు నీళ్లతో ఆ ప్రదేశాన్ని శుభ్రపరచుకోమని వైద్యులు సూచిస్తున్నారు. అయితే సబ్బు నీళ్లతో కడిగేటప్పుడు సున్నితంగా వ్యవహరించాలి. గట్టిగా ప్రెస్ చేసినట్టయితే పాయిజన్ అనేది మరింత వ్యాప్తి చెందే ప్రమాదం ఉంది. సబ్బు నీళ్లతో శుభ్రపరచుకున్న తర్వాత ఆ ప్రదేశంపై ఐస్ని ఉంచండి. అరగంట వరకు ఈ నొప్పి అనేది తగ్గదు. ఒకవేళ మీకు అరగంట తర్వాత కూడా ఉపశమనం లభించకపోతే వెంటనే హాస్పిటల్కి వెళ్ళండి. ఈరోజు ఈ వీడియోలో మరో 12 జంతువుల గురించి వివరించబోతున్నాం. అవి గనక మీకు ఎదురుపడితే వెంటనే అక్కడి నుంచి వెళ్ళిపోండి. డెత్ సాకర్. పేరులోనే దీని ప్రమాదత్వం అనేది పేర్కొనబడి ఉంది. ఇది అత్యంత ప్రమాదకర తేలు. తేలుకాటుకు గురయ్యి బాధపడుతున్న వారిలో దాదాపు 75% మంది ఈ తేలుకాటుకే గురవుతారట. ఆరోగ్యకరమైన వారిని ఇది చంపలేదు. అయితే దీని కాటు మాత్రం విపరీతమైన నొప్పిని కలిగిస్తుంది. అయితే పిల్లలు మాత్రం దీని కాటు వలన మృత్యువాత పడే ప్రమాదం ఉంది. ముందుగా జ్వరం వస్తుంది. ఆ తర్వాత కోమాలోకి వెళ్తారు. ఆ తర్వాత శ్వాస సంబంధ ఇబ్బందులని ఎదుర్కొంటారు. ఎందుకంటే లంగ్స్లోకి ద్రవాలు ఎక్కువగా చేరుకుంటాయి. అలా ప్రాణాలు కోల్పోతారు. అయినా ఇవి ప్రమాదకరం కావని అనుకుంటున్నారా? అయితే ఇది వినండి. ఇవి పాములతో కూడా యుద్ధానికి దిగుతాయి. ఓడితే ఆ పాముని తినేస్తాయి. ఒకవేళ ఈ రకమైన తేలుకాటుకు గనక మీరు గురైతే వెంటనే హాస్పిటల్కి పరిగెత్తండి. కార్పెట్ వైపర్. ఈ లిస్ట్లో ఇంకొక ప్రమాదకర జంతువు గురించి తెలుసుకుందాం. దాని పేరే కార్పెట్ వైపర్. ఇది ప్రాణాంతకమైన పాము. ఇది దానికి ఎదురుపడిన వారిని కాటు వేస్తుంది. కాటు ద్వారా రక్తంలోకి విషాన్ని పంపిస్తుంది. ఈ విష పదార్థం అనేది రక్తాన్ని గడ్డకట్టనివ్వదు. కాబట్టి తీవ్రమైన రక్తస్రావం అవ్వటం వలన పాము కాటుకు గురైన వారు ప్రాణాలు కోల్పోతారు. కోన్ స్నేల్. ఈ రకమైన నత్త అత్యంత ప్రమాదకరమైంది. ఇది విడుదల చేసే ఒక చుక్క విషం అనేది దాదాపు 20 మంది మనుషుల ప్రాణాలను తీసుకునేటంతటి శక్తి కలిగింది. దీనికి సంబంధించిన ఒక భయానక విషయం ఏంటంటే ఇది గనక దాడి చేస్తే అందుకు తగిన మందులు కానీ ట్రీట్మెంట్ కానీ లేనేలేదు. ఇది గనక కరిస్తే ప్రాణాలు పోయినట్టే. దీన్ని సిగరెట్ స్నేల్ అని కూడా అంటారు. ఎందుకంటే ఒక సిగరెట్ను కాల్చటం పూర్తయ్యే సమయంలోనే దీని పాయిజన్ అనేది శరీరం అంతటా వ్యాపించి ప్రాణాలు తీసేస్తుంది. అంత వేగంగా విషాన్ని శరీరం అంతటా వ్యాప్తి చెందిస్తుంది. కాబట్టి దీన్ని సిగరెట్ స్నేల్ అని కూడా అంటారు. స్టోన్ ఫిష్. ఇది చూడ్డానికి రాయిలా ఉంటుంది. రాయిగా అనుకొని అడుగేస్తే అంతే సంగతులు. దీని విషం అనేది మీలో చొచ్చుకుపోతుంది. మీ కాలు పోయినట్టే. స్టోన్ ఫిష్ అనేది విడుదల చేసే పాయిజన్ అనేది దానిపై పడిన బరువును బట్టి ఉంటుందట. స్టోన్ ఫిష్ రియాక్ట్ అయ్యి మిమ్మల్ని కాటేసేందుకు కేవలం 0.15 సెకండ్స్ మాత్రమే పడుతుందట. కాబట్టి సముద్రంలో మీరు ఎక్కడెక్కడ కాలు పెడుతున్నారో కాస్త గమనించుకుంటూ ఉండండి. ఆఫ్రికన్ హనీబీ. ఈ రకమైన తేనెటీగ అనేది మిగతా వాటికంటే కాస్త విభిన్నమైంది. ఎందుకంటే ఇవి ఒక ప్రయోగం వల్ల పుట్టినవి. బ్రెజిల్కు చెందిన ఓ వ్యక్తి కొత్త రకమైన తేనెటీగను సృష్టించాలని ఓ ప్రయోగం చేశాడు. ఆ ప్రయోగ ఫలితమే ఇది. ఇవి మామూలు వాటికంటే కొంచెం దూకుడు కలిగినవి. చాలా దూరం ప్రయాణించి మరీ కాటు వేస్తాయి. వీటి కాటు అనేది అత్యంత ప్రమాదకరం కానప్పటికీ ఒకేసారి ఈ రకమైన తేనెటీగలు సమూహంగా దాడి చేస్తే వైద్యుణ్ణి సంప్రదించాల్సిందే. బ్రెజిలియన్ వాండరింగ్ స్పైడర్. ఈ ప్రపంచంలోనే అత్యంత విషపూరితమైన స్పైడర్ను వాండరింగ్ స్పైడర్ అని ఎందుకంటారో తెలుసా? ఇది మిగతా స్పైడర్స్లా కాకుండా జన సమూహంలో ఉంటుంది. ముఖ్యంగా పగటిపూట ఇళ్లల్లో అలాగే కార్లల్లో కూడా కనిపిస్తుంది. హ్యారీ పాటర్ సిరీస్లో కల్పిత పాత్ర అయిన ర్యాన్ వెస్లీ ఈ విషయం తెలిస్తే ఎలా ఫీల్ అవుతాడో ఊహిస్తే ఫన్నీగా ఉంటుంది కదూ. బ్లాక్ మాంబా. ఇది ఒక రకమైన పాము. దీని గురించి మీరు వినే ఉంటారు.
ప్రముఖ ఆంగ్ల దర్శకుడు క్వెనిన్ టరానిటో తన సినిమా కిల్ బిల్లో ముఖ్య పాత్రకి ఈ పేరును పెట్టాడు. ఇది అత్యంత దూకుడు స్వభావం కలిగిన పాము. ఈ పాము గనక ఎదురు పడితే వెంటనే అక్కడి నుంచి వెళ్ళిపోండి. నిజానికి నిపుణులు ఏమంటున్నారంటే, పాము గనక ఎదురైతే ఎంత స్లోగా వీలైతే అంత మెల్లగా కదులుతూ అక్కడి నుంచి తప్పించుకోవాలి. లేదంటే ఆ పాము మీ నుంచి ప్రమాదం ఎదురవుతుందని భావించి మీపై అటాక్ చేసే ప్రమాదం ఉంది. అయితే బ్లాక్ మాంబా విషయంలో మాత్రం ఇది వర్తించదు. దీనిని మీరు రెచ్చగొట్టకపోయినా ఇది అటాక్ చేస్తుంది. ఒకవేళ ఇది గనక కరిస్తే ఆ వ్యక్తికి విరుగుడు గనక 30 నుంచి 50 నిమిషాలలో అందకపోతే ఆ మనిషి ప్రాణం పోయినట్టే. ఎందుకంటే విషం అనేది నర్వస్ సిస్టమ్ను మూసివేస్తుంది, అలాగే బాధితులను శక్తిహీనం చేస్తుంది. పాయిజన్ డార్ట్ ఫ్రాగ్. ఈ కప్పని చూడండి ఎంత అందంగా ఉందో. దీనిని చూసి ఇది అందంగా ఉంది అని అనకుండా ఉండలేం. అందంగా ఉంది కదా అని దగ్గరికి తీసుకునేరు. ఇది ప్రమాదకరమైన కప్ప. దీని నుంచి మీకు విషం వ్యాప్తి చెందాలంటే ఇది ప్రత్యేకించి మిమ్మల్ని కాటు వేయనవసరం లేదు. దీని చర్మం అంతా విషం ఉంటుంది. అందంగా ఉంది కదా అని దగ్గరికి వెళ్తే విషాన్ని చిమ్మేస్తుంది. కాబట్టి ఇది ఎదురు పడితే దూరంగా వెళ్ళండి. సేట్ సేఫ్ ఫ్లై. ఈ ఈగ అనేది ఏమంత విషపూరితం కాదు, అయినా ఇది ప్రమాదకరమైనదేనని చెప్పుకోవచ్చు. లేదంటే ఈ లిస్ట్లో దీనికి చోటు ఎందుకు వస్తుంది చెప్పండి. మొదటగా ఇది దోమలాగా రక్తాన్ని పీల్చేస్తుంది. కూసింతే కదా అని అనుకోకండి, ఇది పనిలో పనిగా ఓ వ్యాధిని కూడా మీకు అంటగడుతుంది. దాని పేరు ఆఫ్రికన్ స్లీపింగ్ సిక్నెస్. దీని వలన ప్రతి సంవత్సరం దాదాపు 2,50,000 మంది ప్రాణాలు కోల్పోతున్నారు. బ్లూ రింగ్డ్ ఆక్టోపస్. ఈ ఆక్టోపస్ ఎంతో చిన్నది అయినా అత్యంత ప్రమాదకరమైంది. ఇది అత్యంత కిరాతకంగా చంపేస్తుంది. ఇది తన కాటు ద్వారా రక్తంలోకి విషాన్ని చూపిస్తుంది. ఆ తర్వాత బాధితుడు శక్తిహీనుడవుతాడు, ఊపిరి పీల్చుకోవటానికి ఇబ్బంది పడతాడు. ఇటువంటి వారిని రక్షించుకోవాలంటే ఆర్టిఫిషియల్ రెస్పిరేషన్ను ప్రయత్నించాలి. అలా కొన్ని గంటల పాటు ఏర్పాటు చేయాలి. విష ప్రభావం పూర్తిగా తగ్గే వరకు ఇలాగే చేయాలి. కొమోడో డ్రాగన్. ఇవి గొప్పగా వేటాడగలవు. ఇవి దాడి చేయాలనుకున్న జంతువు తమ ఎరలో పడే వరకు నక్కి నక్కి వేచి ఉండగలవు. ఎరలో పడ్డాక జంతువుపై దాడి చేసి పీకల దాకా భుజిస్తాయి. ఈ రకమైన డ్రాగన్స్ అనేవి మనుషులు నివసించని ప్రదేశాలలో కనిపిస్తాయి. ఇవి తరచుగా తినవు. బాక్స్ జెల్లీ ఫిష్. మలేరియాను వ్యాప్తి చెందించే దోమల తర్వాత ఇవి అత్యంత ప్రమాదకరమైనవి. అందుకే ఇవి ఈ లిస్టులో చోటు సంపాదించుకున్నాయి. దీని నుంచి విడుదలయ్యే విషం అనేది క్షణాల్లో ప్రాణాలు తీసేస్తుంది. సముద్రంలో స్విమ్మింగ్ చేస్తున్నప్పుడు జెల్లీ ఫిష్లకు దూరంగా ఉండేలా జాగ్రత్తగా ఉండాలి. చూసారుగా ఈ ప్రమాదకర జంతువుల గురించి. ఈ లిస్టులో చెప్పబడిన ఏ జంతువైనా మీపై దాడి చేస్తే వెంటనే మీరు ఆసుపత్రికి వెళ్ళి ట్రీట్మెంట్ను పుచ్చుకోండి. ఒకవేళ మిమ్మల్ని అటాక్ చేసింది ప్రమాదకరమైందో కాదో తెలియకపోయినా హాస్పిటల్కి వెళ్ళటం మంచిది. చికిత్స కంటే నివారణే ముఖ్యం కాబట్టి ఇవి ఎదురవ్వగానే దూరంగా వెళ్ళిపోవటం మంచిది. ఈ ఇన్ఫర్మేషన్ని మీ స్నేహితులతో పంచుకోవడానికి ఈ వీడియోని షేర్ చేయండి, లైక్ చేయండి. ఇటువంటి ఇంట్రెస్టింగ్ అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.